ও চাচি, ওই দেখো, ডেকা বেটায় আবার যে জুরে চড় মারছে। একলা ঘরো থাকলে তো টনটন মন্টর করা যায়। না তে তুমার কুলো উঠিয়া বইতাম না কিতা? ইতা কেনে বেটি, বেটিন্তর ইতা অভ্যাস কেনে? হ্যাঁ? এই, এক কাম কর, তোর চাচার ঘরো বইন অগু বাইত আনিলা। চাচু, হ্যাঁ? আমি আর আটতাম পারলাম না। চাচু, চাচু। এই বেটি, এ চাচু ইতা কিতা কর? আমি কিতা রে কুত্তা নি? দূর রে বা মানিক ভাই, আমরা হুরু থাকতর এক মাত মাতরাম। দূর, দূর, বুড়া অরায় না, শয়তান অরায়। বালা যেছায় যেছারে পাইতো পারে। ও না, বাড়ির দিন নতুন সুন্দর সুন্দর দেখছি, এন কথা কইছি। এরে বুঝাইলাম, হে ঠিক অই বুঝছে। আর তুমি বুঝো না কিতার লাগি? দৌ, দৌ, গো, লাত দৌ গো বেটারে, লাত দৌ বুড়ারে। শরীর বিবেক আছে, শিক্ষা নাই। আর শিক্ষা আছে, তার বিবেক নাই। এ বেটা, ভাই আয়, এই, ভাই আয়। আয়, আজকে তোর তোমার কত সাল দেখিলে? এই রাখ, রাখ, রাখ। বুড়ার, বুড়ার আজকে ভালা করে শিক্ষা দিলে। ও বাবে, হাই রে যন্ত্রণা রে। হাই করি লইতাম। আও। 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 হাতন হাতনউ, হাতন কুনুদিন আপন অয় না। আমার ভাই মরি গেছে, এর লাগি কিতা অইছে? হ্যাঁ? তার সয় সম্পত্তি আছে, জেগা 1 শেয়ার বেচলে মাঝিয়ে 10 বছর ঠেঙ্গর উপরে পাও তুলিয়া খাইতা পারবায়। এরে, কথাগুন কিতা হুরু ভাই হিসাবে আমারে করায় না কিতা? না, তে হবাড়ির তারে করাম। 3 বছরর ফুড়ি, আইজ 14 বছর অইছে নানা বাড়িত থাকে। ফুড়িগুতারে আনিয়া তুমার গেছে রাখতায় পারো না? তুমার ভাতিজি যুদি ইকানো না থাকে, ইটা কিতা আমার দুষ নি? ও বাজি। হ্যাঁ। ই কিতা ওয়া? তুমি দেখি একলা পাইয়া চাচির উপরে জুলুম আরম্ভ করিছো। ওরে বাবা, তোর বাবার খাইছলত ইগুন পুরান, নতুন নায়। একলা ঘরো থাকলে তো টনটন মন্টর করা যায়। না তে তুমার কুলো উঠিয়া বইতাম না কিতা? মাই গো, মাই গো, মাই গো, মাই। তুমরার মতো বেটিন আমি জগতো দেখছি না গো মাই। দেওরর গেছে বিয়া বইলে কিতা অয়? ইতা শরীয়তো আছে। হুনছো নি আমার ফুয়ার মাত কথা? হ্যাঁ। আমার ফুয়ার বেরেন আছে, আমার ফুয়া পাগল অইলে কিতা অইবো? বুদ্ধি খাটাইয়া কথাটা কইছে। ও বাজি! হ্যাঁ? তুমি কথাটা কারে কইলায়? এ বেটা, তোরে কইছইন, বালা ফুয়াগুতারে পাগল বানাইলিলা। ও সোনা মাই, তুমি যে বেটি গো, আঙ্গুল দিরায় আমারে নানি, বাপরে যে মাইর লাগাইরায়। তুমি উপরে দিয়াও পানি ঢালো, আর তলে দি গাছ কাটো। ইতা কেনে বেটি, বেটিন্তর ইতা অভ্যাস কেনে? হ্যাঁ? আমার ফুয়ায় বুঝে, তুমি যে বাপ পুতরে দিয়া মাইর লাগারায়। ও বাবা রে, তুমি যে ফাম রে বাবা, আমারে মনে অয় তুমি ফাম দিরায়। ফাম নায়, মানিকর বইন অগু কত সুন্দর, তুমি কিতা দেখছো নি? এগু তো থাকে বে তাইর নানা বাড়ি। পাগলারে চলানি লাগবো, তইলে তাইরে বাইত আনা যাইবো। এর লাগি তুমার গেছেও দিতো নায়, আর ফুড়িও মানতো নায়। ফুড়িয়ে মানতো না কেনে? আমার কিতার অভাব? তুমরার অভাব খালি ইমানর। তুমরার ইমান যুদি ঠিক থাকতো, তে তুমরার অভাব কুনুদিন থাকলো না নে। তুমি এখান না পাঁচখান কইলাও, কিন্তু অইন্য কেউ যুদি কইলায়, তইলে গর্দনার রগ আতো লইলিমু। তুই ফাম দিরে ভাইরে। ফাম নায়, যেলা কইরাম ইলা। আচ্ছা ক ছাইন, তুই আমারে ডরাস না মায়া করস? আসলে রে মানিক, তুই ইমানদার দেখিয়া তোরে মায়া করি। কিন্তু আমার বাড়িত তো রে ভাই, কেউ আমারে মায়া করে না। কেনে? রুফার মায় তো তোরে কত মায়া করে। আমারে এমড়া করে, এমড়া। এ বেটি আছে আমারে আর বাজিরে দিয়া খালি মাইর লাগানি, খালি মাইর লাগানি। এই, এক কাম কর, তোর চাচার ঘরর বইন অগু বাইত আনিলা। আয় না, বান্দরনি নু সাতায় বে, তাইর মায় খুব সাতায়। তুমার বাড়িত চাইতায় নি? আর তুমি কিতা করো? এনো মাইনষে কয়, বাড়ি ঘর থাকা অবস্থায় ফুরি নানা বাড়ি কেনে, এনো কুন্তা আছে। এই, এনো কুন্তা আছে, খেগে মাতে, খেগে কিতা কয়? একবারে তুতা উতা ফাটাইলিম। আমার বইন কিতা বাদ নি রে? আবার কয় মাইনষে মাতে। সামনে তো আর মাতে না। সামনে মাতে না তো তুই, না। তো তুই বেশি বুঝদারি করস আমার লগে। আইস, আপরকে মাতাইরাম, আমার পরকে মাতাইরাম। চাচি! ও চাচি! চাচি! ও চাচি! আইজ ঘর দুয়ার করতে একবারে ছেতাইয়া টুকরাই দিবি। ও চাচি! একটা টুকরা ওটা বান্দে বান্দে কইয়া ছেতাইমু আর কাটমু, বান্দে বান্দে কইয়া ছেতাইমু আর কাটমু। চাচি! কিতা অইছে বেটা? ই চিল্লা চিল্লি করে কেনে? কিতা অইছে মারাইও না। 24 ঘন্টার ভিতরে আমার চাচার ঘরর বইন রূপা, ই বাড়িত আমি দেখতাম চাই। আর নাইলে ই বাড়ি আমি বান্দে বান্দে কাটি একবারে টুকরা টুকরা করি দিমু। আর বুড়া বুড়ি বাড়িত থাকতায় নায়। অইছে রে বা, মাথাখান ঠান্ডা কর। কিতা অইছে আমারে খুলিয়া ক। আরে ও কথাউ তো আমি বুঝাইরাম। আমি বাংলা কইরাম বাংলা। রূপা 24 ঘন্টার ভিতরে আমার বাড়িত আইতো। আর নাইলে কইছি না নি, বুড়া বুড়িরে ছেতাইলিমু, ঘর কাটিলাইমু, পুরা পাগলা কুত্তা অই যিমু আমি অখন। তুমরার বাপ পুতের এক তসবি পড়া। খালি রূপা নানা বাড়ি কেনে, রূপা নানা বাড়ি কেনে। তোর বাপ গেছইন নানা। আইলে পরে শান্তি অইবায় বাপে পুতে। গেছইন তো, না মিছা মাতরায়? না বেটা, গেছইন। তো নো, আনো। দে, তুমরা বাপ পুতের যন্ত্রণায় রে বাবা, আমি আর পাররাম না। পারিও না। কি ঝামেলাত পড়ছি এখন। আমি তো চাই, কাটা দি কাটা তুলতাম। কুনুমন্তে বইনগুতা তার বাড়িত আনিলাউক। আইবো তো, আইবো তো। খালি ভাগ্য ভালা। খালি ভাগ্য ভালা, নাইলে আইজকু ছেতাইয়া টুকরা টুকরা করিলাম লগন। তা গিয়া পাইছিলাম, বুড়িরে ধরছিলাম। অখন দেখি বুড়া গেছে গিয়া আনাত, বেটিয়ে ফাটাইছে। আর নাইলে আইজকু খাসি লইছিলাম, খাসি। একবারে ঘর কাটলাম নে, দুয়ার কাটলাম নে, আর বুড়িয়ে আর বুড়ারে তো দিলাম নে। ও দেখ তো নানারে চলাই দিছিলে যে, কুন কাম বাড়াইয়া আরছিল। কাম বাড়াইছি মিয়া। কাম বাড়াইছি না মিয়া। আমার কথা অইলো, মানষে কেনে মাততা? আমার বইন বাড়িত তো আমার জাগা আছে, বাড়ি আছে, ঘর আছে, অনো থাকতো। এ বেটি আর বুড়া থাকছি রে ভাই। এ বুড়ায় আর বেটিয়ে না খালি মাইর, খালি মাইর, খালি মাইর। বুড়ায় চায় হেঙ্গা করলি তো বেটিরে, আর বেটি বিয়া বইতো না। এই অইলো আমার ঘরর মাইর তাও। কথা লইয়া মাইর করিয়া ফুরি গুতারে আমার বইনরে রাখি ননো বা ইয়ে করিয়া শয়তান দুইওটায়। দেখছো নি বেটা, খালি যে সিধা কর দে, বুদ্ধি আছে, এ? এই, খুব সিধা কয়। লাত মারমু না নি আর সিনা ফাটাই ফালাই দিমু। ও ভাই, বাড়ি করতে যাই, কি দেখতে যাই, বেশি আশা রাখতো না। আয়, চাচার লগে আয়। জুতা তো লইলা। লইছো কি? এই চাচা, এই চাচা, এই চাচা। আয়। বাড়ি করতে গেলে নাকি সকাল যাই মুখে আইও। ও আমার দেখা দেখি আয়। ও দেখো নি? ও দেখ। ইয়াল্লা, ও ফরক তুলবে কি? ফরক তুলবে। দেখি, রাস্তা কোথায় বাসাইছি এখানে আমি জানি না। ও ভাই। চাচু, হ্যাঁ? আমি আর আটতাম পারলাম না। চাচু, চাচু। এই বেটি, এ চাচু ইটা কিতা কর? আমি কিতা রে কুত্তা নি? কুত্তা লাখান বেউ বেউ করে। আমি কই চাচু কইলাম? ও তো, অন্য কইলে চাচু। তে কিতা রাখতাম তোমারে? কইবে চাচাজি, বালা আছো নি? তোর মায়ও আমারে চাতার, তুইও চাতাইতে নি। আয়। ও চাচা আর চাচু এক কথা। এ সময় স্কুলে গেলা না, এটা তো অক্কলটা বুঝলাই না। তোর দাদা আমি অক্কল আসলা বেহুরি। এর লাগি তো আমরারে স্কুলো পাঠাইছে, আর গণ্ডমূর্খ করিয়া রাখছইন। চাচা, কোন সময় আইলায়? এঙ্গা নাউমার ঘরর নাউমা অকল, এ? আমার হুয়ায় না খানাবে। এই, তুমরা দিন দুপুরি বেলা দেখরায় না, আমার ভাতিজিরে লইয়া আমি বাড়িত যারাম, হ্যাঁ? না জিকার, গেছলা কোন সময়? এক কাম করো, তুমরা গিয়া চউখর ডাক্তার দেখাও। এ তুমি কইতে পারো। হ্যাঁ, বালা ডাক্তার এগু চাইয়া চউখ পরীক্ষা করাও। হবিস অকল। ইটা আমার পুয়া মানিক, মানিকর লগর গুন্ডা অইটা। ও গিরতাইন, বারইয়া দেখো, তুমার ফুড়ি লইয়া আইছি। খালি তো কইবায়, সোনাউল্লারে দিয়া কুনু কাম অয় না, তুমরার হক্কল কামউ তো আমার করা লাগে। কিতা গো মাই, কথাই ঠিক কইলাম নি? আইছস নি গো মাই, তুই আইয়া জানখান আমার বাঁচাইছস। আচ্ছা। আর নাইলে তোর বাপ পুতের যন্ত্রণায় আমার কানুন বন্ধ অই গেছে গিয়া। আইছস গো মাই, ভালা অইছে। কেনে আম্মি, কিতা অইছে? ও রুবাই সাব, ফুড়িয়ে ইতা কিতা কয়? কিতা কয়? ফুড়িয়ে আমারে কয়, আমি বুলে তাইর আমি। আমি দিয়া আমি কিতা করতাম? আমি দিয়া তো টেঙ্গা খাই। আম্মা জান, তুমি তুমার হাতন মারে আম্মা কইয়া ডাকো, নাইলে নু আল্লাহ বেজার অই যাইবা। কেনে, আমি তো আম্মা কইয়া ডাকছি। এ বেটি, বাড়িত আইতে না আইতে আমার নামে তুই মিছা মাতখান তুলতে পারলে, হ্যাঁ? আমি তোর হাতন মা দেখিয়া তুই অত বড় কথাখান কইতে পারলে আমারে? দূর হ না গো। ও আম্মা, তুমি রাগ করিও না, আম্মি মানে আম্মাউ। আচ্ছা নি বেটি, অয়। আমি তো বুঝছি না বেটি, ই কথা। ভাবি, ও ফুড়িগুতা আইছে, কিচ্ছু খাইছে অইছে না, খালি পেটে আইছে, ফুড়িগুতারে কুনতা খাবাও, বুঝছো নি? আয় যাও। গো মাই, ঘরো আয়। কুনতা খাইয়া। যাক দি, সোনাউল্লার ফটো মনো হয় আস্তে আস্তে ক্লিয়ার অই যাইবো। ভাবি, আমি তুমার ফটোর বায় চাইয়া অপেক্ষা করিয়ার। সোনাউল্লারে তুমি ভুলিও না, একবার সোনাউল্লার বায় সুনজরে চাও। আউয়াল আখের পর্যন্ত তুমার ভালা অইবো। আরে টেনশন আলী ভাই, বিগত ভাই, ফরমান আলী ভাই, ভালা আছো নি? অয়, আছি ভালা। কতদিন পরে তুমারে মন ভরিয়া দেখরাম। হুরুতাতে যে খেলাইতাম, তুমার কিতা মনো আছে নি? সবতা মনো নাই, তবে মানিক ভাইয়ে আর আমরা যে খেলাইতাম, তুরা তুরা মনো আছে তা। আর আমার কথা মনো নাই নি? তুমি বউ অইতায়, আর হে জামাই অইতো। আর হে যুদি জামাই অয় না, তে তুমি মানতায়ও না। যদি কেউ ছোটবেলার স্মৃতিরে লালন পালন করি রাখে। তা সম্ভব নায় বিকট ভাই, তুমি অইলায় গি একজন নিরক্ষর মানুষ, আর আমি মেট্রিক পাস। হুনো রূপা, কেউর বিবেক আছে, শিক্ষা নাই, আর শিক্ষা আছে, তার বিবেক নাই। আমার শিক্ষা না থাকলে কিতা অইবো? শিক্ষার তো আদর্শ আছে। কি আমার আদর্শ আলা আইছইন রে? এই, কিতা আদর্শ মাতা, কিতা উল্টা পাল্টা বুঝায়, কিতা গো? তোরে কুনতা কইছি নি? ইতা বন্ধু বন্ধু মানতাম নায়, তুতা উতা ফাটাইলিমু, কিতা কিচ্ছু কইছি নি তোরে? না, না, হ্যাঁ? আদর্শ মারায়, আদর্শ উলির আদর্শ, তোর কিতা আদর্শ আছে রে? কিচ্ছু কইছি নি আমার বইনরে? না, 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 ও খেলার কথা আর কি। খেলার কথা? অয়। কিচ্ছু কইলে রে ফুয়া, আমার বইনরে আবার তুতা উতা ফাটাইলিমু কইলাম। কার লগে কিতা মাতস? আমার বইন ও, কিলা কিতা আমার বইন? হে ভাই দিনাই, হে ও। ও। ও দেখছো নি? আয়, আয়। এ রে, আমার বইন ও, খেয়াল রাখিও। উল্টা পাল্টা কুনু কেউ কিচ্ছু মাতরায়, একবারে এক খবর আছে, কুনু বন্ধু বন্ধু বুঝতাম নায়। দূরে রে বা মানিক ভাই, আমরা হুরু থাকতর এক মাত মাতরাম। ও কথা নানি? অয়, অয়। আচ্ছা তে, আইও, মজার মাত আছে, আমরার খবর আছে, আইও, আইও। এই বেটা, এ বেটি সেগুলো মাতস। এক তো দেখে না চউখে, আর ইদানিং মনে হয় হুনে না কানেও। হুনউক না, কুনু সমস্যা নাই, তবে রূপারে আমি আত্মনে ছাড়তাম না, রূপারে আমার বাড়িত নিয়াউ ছাড়মু। কই গো গিরতাইন, ও গিরতাইন, ঘরর মাঝে কিতা বইয়া বইয়া কুটুর কুটুর কররায়, একটু বারইয়া আও, সুখ দুঃখর দুখান গপ করি দেন। কিতা অইছে? খালি বেমরাও কেনে? ঘরে দুয়ারে কিতা তুমার লাগি তাকানা যাইতো নায় নি? দূর, চিল্লাও কেনে? আস্তে মাতো, মানষে হুনবা। বইয়া গপ করি দেন, এখন মুড়া গুনে আনো না নে। যে সেংসেঙ্গা, যে সেংসেঙ্গা লাগে। আর কাম কাজ আছে রে ভাই, কিতা কইতে তাড়াতাড়ি কও। কিওর কাম? ও ভাই আও। আমার কান্দা ভাই, অনো গা ঘষিয়া বও, গা ঘষিয়া বও, আর কান্দাত আও, কান্দাত আও। কথা অইলো গিয়া, কথার গুড়িত যাও। ও, আমি চাইছলাম, বুঝছো নি, আমার ফুয়া আছে, আর তুমার ফুড়িরে একটা গাইট লাগাইয়া দিলাইতাম। তুমি যুদি রাজি থাকো তে ঘরর ফালা ঘরো গাড়ি লিলাম। কিতা কইরায় রে ভাই? তুমার পেছার মাত আমি বুঝি না, আমারে বুঝাইয়া কও। অখানটাও বুঝরায় না নি, তে তুমার মাথাত কিতা গিলু নাই নি? কথা অইলো আমার ফুয়া অগুর লগে অউ তুমার হতিন ফুড়ি অগু যুদি বিয়া দিলাই, তে তো তুমি আর আমি বিয়াই আর বিয়াইন অইগেলাম, আমরারও পথটা ক্লিয়ার অইগেল। কিতা কও, একটু বুঝিয়া শুনিয়া উত্তর দিও রে বইন। দূর, দূর, বুড়া অরায় না, শয়তান অরায়। এক কথা মাতিয়া আরেক কথাত যাও গিয়া। তুমি আমারে কিতা পাইছো? হুনো বাবা, অউ যে দূর দূর কইছো, আমি ডরাইছি না নি? যে বাকে কইছো, আমার বুকে অমনে খালি হার্ট বিটে খালি অমনে অমনে ফালাফালি করছে। আরেকটুক জুরে যুদি কইতায়, তে মনে অয় চিত্ত অইয়া পড়ি গেলাম নে, আমার বুকুত তুমার জাতানি লাগলো নে। তে কইছি ভাবি, আমার ভাইয়ে তুমারে 2 নম্বর বিয়া করছইন, বুঝছো নি? ভাইগু আমার দুনিয়াত নাই, বড় কষ্ট লাগে তুমার মুখখানেদি চাইলে। আমি চাইছলাম ফুয়ার ফুড়িগুরে যুদি গাইট লাগাইয়া দিলাইতাম পারি, গরু ঠিক গরু লাগাই দিলাম। এ বৃষ্টি, এদিকে তোর আর আমার বিয়ার মাত মাতইন বে। আমার বুকুর মাঝে খালি টুন্নুট টুন্নুট করে, খালি তুমারে পাইবার লাগি গো ভাবি। অত টুন্নুর টুন্নুর করলে আখতা ফুন্নুস অইয়া যাইবায় গিয়া। না, না, তুমি যুদি ঠিক থাকো গো ভাবি, তে কুনু অসুবিধা অইতো নায়। বুঝরায় তো আমি কি খালি দিন রাত পাঠাও। আমি অইলাম তুমার বড় ভাইর বউ। হ্যাঁ। আমার লগে সম্মান দিয়া মাততায়। কিতা মাতো কিতা না। ও ভাবি গো, তুমি কেনে বুঝো না গো? আমার অত বুঝাবুঝির দরকার নাই। আমারও ঘরো তাইন নাই, আর তুমারও ঘরো তাইন নাই। অউ দুইও তাইন নাইর মাঝে তুমি আর আমি আছি না নি? দুইজনে একটু মিলিয়া মিশিয়া গো ভাবি। দূর, আচ্ছা রো। হিন্দু নিবে, এ বুড়া তো বউত বড় শয়তান। এ তো চাচির আতো ধরিলায়। ও মাই, এ আমার বাবুই লিখি থইল। কত বড় ক্রিমিনাল বুড়া। তুই গিয়া কিচ্ছু কইতে পারবি নি তো চাচারে, আমার তো বাপ কিচ্ছু কইতে পারবে নি। কইমু নে। হ্যাঁ? কইমু নে। অখন গিয়া অখানে ধরিলি রে বুড়ারে। ও ভাবি, তুমার যে রূপ আর যৌবন, ইটা দেখি আমার খুব কষ্ট লাগের, বুঝছো নি? এরে, ছোট ভাইসাব। কও। লইলিতাম নি? তুমি কও তে লইলিমু। না, লইও না। আমার মন থাকি কথাটা কইলাম, আর তুমি দেখারায় লইলিতায় নি, লইও না। তে জাগার জিনিস জাগাতই থাক। জাগাতই থাক। কাম নাই। লইও না, লইও না, বুঝছো নি? লইও না, তুমি আমার জান। বাজি! কিতা, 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 ইতা কিতা? আরম্ভ কিতা, কিতা গো? ইতা কিতা? তুই চশমা খুল, তুই চশমা লাগি মনে হয় কুনটা দেখতে পারবি। চশমা লাগি দেখতাম না। না, দেখতাম না। চশমা তো লাগাইছো দেখবার লাগি, ক্লিয়ার দেখবার লাগি। চশমা দেখলে তো তুমারে আমি দেখি তো, অউ দেখি তুমি। অউ না তুমি? অয়, অয়। অউ দেখ। না, অউ তুমি। ও, অউ আমি, ও, ঠিক আছে। বেটিরা তো তোর লাগে না। দরিয়া তোর কথা বুঝারাম, তোর চাচিরে রাজি করারাম বেটা। ও, তে ও কথা কও। কিতা গো? কও কিচ্ছু। তুমি আতো ধরলায় কেনে? এই বেটি, তোরে যুদি আমার ফুয়ার লগে বিয়া দিলাই, তে তোর মা কিতা অইবা আমার? এই, কিতা অইতা? ইতা বাজে মাত মাতিও না। আর যাও চাইন, তুমরা দুইজন ঘরো যাও। ইতা কিতা হুরুতার সামনে অতা মাত কথা মাতইন না কিতা? এই, তুই তোর ঘরো যা, আর তুমি তুমার ঘরো যাও। যাইরাম। মাই গো, তুমারেও আমি চিনি কম নায়, তুমিও তালকুর কম নায়। আরে, এ বেটারে তো আমি বালা রকমও চিনি। ঘরো যা চাই। ঘরো যা চাই। দেখো আমারে কিলা বেঙ্গায়। হুনো বাপু দেখলা খান। আর বাবু কেন গেছে? তুকাইয়া পারাম না। ও না, না, ও। কিতা বে, হেলাল নি? ওই, কিতা করতায়? আর কিতা করতাম রে ভাই, ও ফুয়াগু কুন সময় বার অইছে সকালে, অখন দেশাই দুই ঘর গড়াইয়া হাইঞ্জা অই যার, ফুয়াগুরে তুকাইরাম। পারাম না, আবুল তাবুল কুবাইতে কুবাই যায়। নানিয়ে কিতা করতা? এই কারে নানি কস, এই, ও ভাই আয়, ও ভাই আয়, কল্লা তুলা দে, কল্লা তুলার গালখান দে। কেনে, নানি কেনে আইছস, নানি কেনে আইছস? ও না, বাড়িত যে নতুন সুন্দর সুন্দর দেখছি, এন কথা কইছি। ও, তুই বাড়িত যে হেন কথা করে নানি। আমারও দুঃখখান রে ভাই, কেউ বুঝে না। তুই যে সুন্দর করি কইছস, তোর মনে মনে আছে। আল্লায় জানু তোর কথাখান, আল্লায় আমার আশাখান পূরণ করাইন রে ভাই। ও দোয়া করিস, বুঝছস নি? আয় চল, তোরে আমি দোকানো নিয়া নাই নি চা আর ও খাটা তুস দিয়া খাওয়াইমু নে, হ্যাঁ? হ্যাঁ, আইও, আইও। দে বে, আমার চশমা দে বে। চশমা নি? দে, চশমা দে। ও নাও। ওই দেখো। ও, ওই নাও, ওই নাও। আমার নু বিয়া ঠিক অই গেছে গিয়া। এ কিতা কও? ওই। কার লগে? আরে রূপার লগে বে। আমার বাজিয়ে নানি আর আমার চাচিয়ে তারা বইয়া দেখি যে সুন্দর দুইজনে গোল মিটিং করিয়া মাতরা যে আমার বিয়ার ব্যাপারে। আমি মনে মনে কইলাম রে, কিতা বে, তুফান আইলো যেমন তোর, তোর তুফান আইতো কেনে, লাত মারমু আর হউ অনো ফালাই দিমু, তোর তুফান আইতো কেনে, আমার বিয়ার মাত মাতরাম, তুই খুশি অইতে আসলে। ইটা তুফান নায়, তার একটু শ্বাসর সমস্যা। আমি জানি, তাইন যে পুটুস পুটুস করইন আমার বইনর লগে, ইতা অইতো নায়, ই আশা তুমিও করিও না বিকট মিয়ায়। ইতা খালি বার নজর ফালাইলেউ এক লাত মারমু আর কর্নারে গোল দিমু। তান তো বিয়াইন। তে বিয়াইন, বিয়াইনর লাখান তারা রং তামশা করলা, ফুর্তি করলা, তে বিয়া করতা কেনে বেটিরে? ঘুরাইয়া তো সমান অউ। অখন ইখান বাদ দেও, রুফা কিতা রাজি অইছে নি? রুফা রাজি অইবো, চাচিয়ে কইলে রুফা রাজি অইবো। এরপরে বাজিয়ে কইছইন রুফা রাজি অইবো না, রুফা রাজি অইবো। ও বোন, একটা বয়সে বয়সে একটা মিল থাকতে অইবো। না, তে আমি কিতা বয়সে গিয়া ই অইছি নি, বুড়া অইছি নি, যে চউখে দেখি না? আমার চকুত একটা সমস্যা অইছে, উরুয়ালো বালু পড়ি গেছে, খেলাত লাগিয়া। অউ জানোয়ারে, মনো, অউ জানোয়ারে, অউ জানোয়ারে বল দি মারছিল আমার চউখো। আর মারার পর থাকি আমি অউ কানা অইছি। গাইল দিবায় না। হুন, বাবারে তুই আইছি আর নাইলে দেখলে না অখন। গাইল দিবায় না মারা, আবার। এই, এবারে বেদিশা মানুষ, খানোকে আজাদি ফাতারে মারছে। আমি ভাই। তুমি আর আঙ্গুল দিও না মিয়া, বেদিশা কিতা? বেদিশা কিতা? না, বুঝলাম, ডরাই তো করি, হ্যাঁ? ডরাই না, আমার ডরাই, তে বেদিশা মারা তো। গাঁওর মানষে কইন পাগল, মনে অয় পাগল। তোর খানটা খুলিয়া দে। তোর খানটা খুলিয়া দে। শান্তি করে চাইছিলাম, মনো বইয়া দুই চাইরটা কথা হুনতাম। দাওয়াত দেওয়াত আইছি মিয়া, দাওয়াত, দাওয়াত দেওয়াত আইছি। তারিখ পড়ছে নি অখন? তারিখ পড়বো, তারা মাতিয়া তারিখ পড়বো। তা আমরা রিক্সা দিন দিয়া কিতি? রিক্সা তাই যাও, তুমরার লগে আমার মাতার দরকার নাই। তুমরা বালা কথা কইছিলাম, ইয়া কুটলামি আর আমরা নাইলে রিক্সা গেলাম। একটা জিনিস আছে না, বিচার মাথা। এই জিনিসটা কিলা বুঝাইতে? অখন তারা গাইয়ে বছরে মিল থাকলে বা আমরার তো আর কিচ্ছু করার নাই। না, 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 উবা, উবা, তুমরা কথার মাঝে একটা কথা, উষার মেশা, উষার মেশা, তুই কিতা বুঝাইতে চারি কথায়? না, বুঝার কর দে, আমরার একমত। হ্যাঁ? আমরার একমত। ওগু বহুত বড় ক্রিমিনাল। ওগু বহুত বড় ক্রিমিনাল। ডরাই তো করি করা। বহুত বড় ক্রিমিনাল। ওগু আঙ্গুল দে, গুতা দে, গুতা দে, খালি আর তোরে কিতা কয়, আমি মনে করি আমি বুঝি না নি। উষা মেশা তুমরা কারে কিতা বুঝাও? মানিকরে তা বুঝাইতে না নি। মানিক, মানিক টু পাস। মানিক টু পাস আর তাই মেট্রিক পাস। এর লাগি কিতা অইছে? অনো তো উষা মেশা। অনো উষা মেশা, দেখো, আমার নিজর ঘরর মানুষ। আমার একটারও দাওয়াত তো আমরা কইলাম, একটা দাওয়াত পাইতে নাই। ঠিক আছে, তুমার ঘরর মানলাম, এলে ঘরর ফালা ঘরো গাড়িলতায় নি? ঘরর ফালা কিতা বারে গাড়ইন নি, ও মিয়া, ঘরর ফালা কিতা বারে গাড়ইন নি? ইনো বুড়া বুড়িরও কিছু স্বার্থ আছে। ওই, এই ভাই, ভাই, তুই ঠিক কথা কইছস, বুড়া বুড়ির স্বার্থ আছে। কিবা একদিনে বাপ পুতরটা লাগাইছি। ওটার লাগি কইলাম, শিক্ষা না থাকলে আমার শিক্ষার আদর্শ আছে। আরে রাখ তোর আদর্শ, আমরা বিয়া খাইতাম। ওখানে আদর্শ মারিস না। আদর্শ কোন জমা তোরা? তারা রাজি অই গেছে, ওখানে কত অই গেছে। এনে ওখানে আর তুই আর দিস না। ওখানে দেখান কিলা কিতা যাইতা, বরযাত্রী যাইতা কিলা, রিক্সা নিতা নি না, ঘুড়া নিতা, কিলা নিতা, কিতা করতা, ওটা মাত। সামনে সাজানি অইতো, ফুল টুল লাগবো। ওখানে আমরা 4-5 দিন আগে যাইমু বিয়াত। ও মানিক ভাই। না, আর মানিক ভাই বাড়াইও না, তারিখ পড়ছে না, কুনটা পড়ছে না, কিচ্ছু পড়ছে না, তে সাজাইলারা, ইতা কইলা, ইতা করলা, ইতা মনে হয় আমারে আঙ্গুল দেও না, মনে হয় মানিক আরুয়া না, বালা কথা মাতো। মানিক আরুয়া না, হর! ইটা তো তারিখ তো পড়বো। তুমি তো দাওয়াত দেরে তারিখ। ওর আর দাওয়াইস না, আর দাওয়াইস, আমার বিয়ার খানদান করে দিবো। আচ্ছা, অনো বও, অনো বও, ও ভাই যাও, ও ভাই যাও, হর, ও ভাই যাও, অনো বও। শ্যামকালিয়া, শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। আমারে দেখিলে শ্যামে ডাকে চোখের ইশারায়। আমারে দেখিলে শ্যামে ডাকে চোখের ইশারায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। তোর চাচিয়ে, তোর চাচিয়ে বেড়র ফাঁকেদি কিতা উকি ঝুঁকি মারের দেখরাম। দেখে যা। কিতা অইছে গো? ও চাচি, তুমি বুলে ঘরর ওবায়দি কিতা উকি ঝুঁকি মাররায়? না রে বাবা, আমি কেন উকি ঝুঁকি মারতাম? তোর বাপে দিনে রাইতে 24 ঘন্টা আমার ঘরর মাঝে খালি উকি ঝুঁকি মারে। আমি একটু আগে গোসল কইরা কাপড় পাল্টারাম, তোর বাপে খালি উকি ঝুঁকি মারে। ও বিজনেসর কাম কইরা দে। ও বাজি। আব্বাজি। জি। ইটা কিতা হুনি, বেটি কিতা কইন? তোর চাচি এগু আমার উপরে বদনাম দের। বেড়র ফাঁকা দি চাইছে, ইখান কর না, বাপ পুতে দিয়া মাইর লাগার। তোর বিশ্বাস অয় নি রে বাবা, আমি মিছা মাত মাতমু? ওবা, তোমার তো খাইছলত আমি মোটামুটি জানি, আমি তোমার ফুয়া নানি। হ্যাঁ? আমি তো তোমার খাইছলত জানি। তে তুমি বেটি যদি উকি ঝুঁকি মারে মারুক, তো অসুবিধা নাই। তুমি বারে দিকে দেখলায় না নি, কুগে উকি ঝুঁকি মারের। হগুরে ধরতায় না, ধরিয়া বেটির পিছে দি তুমি তুকাইরায় নি, তা কিতা আরম্ভ করছো? হ্যাঁ? যাও গো বইন। আর ওবা হুনো, খালি যদি তুমি আমার ফুয়া অইতায়, খালি যদি তুমি আমার ফুয়া অইতায়, তে অখন দেখলায় না তোমার বিচার আমি কিতা করি। দিলে নি গো বইন, বাপ পুতে দিয়া তো গাইত লাগাই দিলে। আমি তোমারে দেখিয়া ছাড়মু রে বইন, তুমি কতখান লম্বা অইছো আমি বাট্টি করিয়া ছাড়মু। আচ্ছা, আচ্ছা, কিতা দেখতা? কিতা? এই বেটা, এই, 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 উবা হুন, উবা হুন। ও বেটিয়ে তোরে কিতা যুক্তি দিছে, দিয়া বাইলো ফালাই দিছে। দিলাও, আমার হ্যাঁ? দিলাও। তুমি কিতা দেখতায়? আমি তোর চাচিরে দেখিয়া তুমি কিতা কও? আচ্ছা, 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 কিতা দেখবা? ইটা আমার চিনা আছে। আমার চিনা আছে, চিনা আছে। কিতা দেখবা, আমার চিনা আছে। ভাই গো, ইগো আমার গুয়ারে দেখি তোমার বসে নিছে কি? কেরে বেটি, আইজ তোরে, আইজ তোরে। কিতা, কিতা, খবরদার, খবরদার। আইজ তোরে। হ্যাঁ? খবরদার, চাচি। চাচি, চাচি। আইজ ধরি লইতাম। আও। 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 ইটা আপনি দাঁড় কইরা তুই দিন রাত 24 ঘন্টা। আজকে যে বারবার, আজকে তার কল্লা লামাই নিব। যাও, যাও, করে যাও। করে যাও। যাও, আমার ফুয়া ইয়াতে, আমার ভাই দা লাগাইলে। কোনো ফুয়া নাই, করে যাও। হ্যাঁ? করে যাও। কথা আর বাড়াইও না। কথা বাড়াইলে আজকে খবর আছে। বাড়া, তোরেও দেখতে ছাড়মু গো বইন, তোরেও দেখতে ছাড়মু। দেখো, দেখো। তোমার আমার চিনা আছে। তুমিও নন্দী বিড়ি কেউ কমে যাও, করে যাও। আরে মারি দিমু, চোখ বুজে মারি দিমু, যাও গি। আমি কিতা করলাম বেটা? যাও গি। বেটা উঠা নাই, যাও গি, করে যাও গি। সেট মারি দিমু, কারে মারমু কোনো ঠিক নাই। যাও। এ বুতে মাইর, শয়তান বেটা, শয়তান বেটা, আইও বেটির লগে কুস্তি লাগতো। আইও বেটির লগে কুস্তি লাগতো, শয়তান বেটা। কত বড় সাহস। দেখরায় নি? আর হে বেটি কত বেশরম বেটার লগে কুস্তি লাগতো রেডি অই যায় গিয়া। বেশরমর ঘরো বেশরম অকল। ও ভাই গো, ভাই গো, ভাই। ও ভাই। ও চাচি, ওই দেখো, দেখা বেটায় আবার যে জোরে চড় মারছে। ও চাচি। কিতা অইছে বেটা? হ্যাঁ? ওই তো গোড়া মাইতু গিয়া। বেটায় আমার গালর মাঝে কি জাত জোরে চড় মারছে, পাঁচশো আঙ্গুল বাইলছে না। বেটার একদিন কি আজকে আমার একদিন? না, তোমরা কুস্তি লাগি দিবায়। আর দরকার নাই, আমি বেটা ঘরো দিতাম নায়। এ বেটা আনা খাইয়া মরবো, আনা খাইয়া মরবো। আর রান্ধিয়া দিবায় না, আমিও রানতাম নায়। আয় আমার ঘরো আয়। যাইমু, ই বেটার লগে সম্পর্ক শেষ। যাও। আমরা। থাকো, তোমার ঘরো তুমি থাকো। তুমি থাকো তোমার ঘরো, আর নাই। তুই কেনে বুঝস না রে বাবা? তুমি কত বড় কথা কইছো আমারে, কত বড় কথা কইছো আমারে, আমি কেমনে সহ্য করতাম? তুমি ও কথাটা তোমার ফুড়ির তেরা দিও না। এ বেটা, ও ভাই আয়। আর আইও না, তোমার ফুড়ির তেরা দিও না। না বাবা, নু, ও ভাই আয়। আইয়া কিতা করতাম? এ কও, কও, আইয়া কিতা করতাম? কও, কও, কিতা করতাম? কিতা? তাই অইলো কি তোর চাচার ঘরর বইন। এই বইন তো। ই জিনিসটা সুন্দর অইবো নি, আর মানষে হুনলে কিতা কইবো? তুই যেন তাইরে বিয়া করতে কস। আর তোর বয়স আর তাইর বয়সে মিল যায় নি। ই মিল নাই, এই তো এর লাগি কিতা অইছে? এর লাগি কিতা অইছে? মানষে বিয়া করে না নি? বিয়া আমি আর তোর লাগি আরেক ফুড়ি দেখা, সুন্দর দেখা ফুড়ি বউ আনমু। তে তোমরা যে বইয়া মাতলায়, এদিন অন্য মাঝে দেখলাম দুইজনে বইয়া মাতলায়, বিয়ার কথা মাতলায়, এর লাগি তো আমি কইছি, আমি আমার বন্ধু বান্ধব অকলটিরে কইছি, আমার বিয়া তাইর লগে ঠিক অই গেছে গিয়া। ইতা তো আমি মাতরাম নি, ইতা তো তোর বাপে মাতে। তোর বাপে মাতের, ইতা তো আমি মাতরাম না। তে তুমি মাতরায় না, তে কে মাতের? তোর বাপে ইতা বইয়া মাতের। সেতাইলিমু কইলাম, গরু সেতাইলিমু কইলাম, আমার কথাটা হুনো, সেতাইলিমু। সেদা সেদি কাম নাই রে বাবা, তাই অইলো গি তোর ছোট বইন। আর তোর বয়সে তাইর বয়সে তে আমি কইছি নি গো, আমি কইছি নি গো আমার বড় বইন? আমি কইছি নি গো আমার বড় বইন? চাচার ঘরর ভাই বইনে তো বিয়া অয় না, এই জিনিসটা সুন্দর অইতো নায়, মানষে খারাপ কইবো। আচ্ছা, তইলে আমারে বুঝাও, অউ যে রহমতে তার চাচার ঘরর বইন বিয়া করলো, কেমনে করলো? মানষে রে বাবা করুক দে, মানষর ইতাতে আমরা কিতা করতাম রে বাবা? তোর বিয়া বয়স অইছে, আমিও কইন্যা দেখিয়া তোরে বিয়া করাইমু। তুমি বউত বড়, বউত বড়, বড় আর ইখান কইলাম না, তুমি বউত বড়। আর সুনাউল্লা নানি, সুনাউল্লা আরো বড়। দুইওজনে যুক্তি করতা টন্টর মন্টর করিয়া নানি, দুইজনে ইতা টন্ডর মন্ডর আমি নাই রে না, বাবা। না, তুমারে আমি চিনি গো মাই, তুমারে আমি চিনি। তুমারে আমি বালা রকম চিনি, তুমি সোনাউল্লার লগে আছো না নি? দেখিও, দিও না, দিও না তুমার ফুরি। এ বেটা শান্ত, কথাবার্তা হুনে না, পাগল চলি গেছে গিয়া। কিত্তে বিপদো পড়ছি আমি। হুনো বিকট ভাই, আমার বয়সে আর তুমার বয়সে বউত ব্যবধান আছে, আর আমি তুমার ছোট বইন অইলাম। ওই গো বইন, ইখান আমরা তারে বুঝারাম, এ তো বুঝ মানে না, এ তো তোর লাগি একবারে বুড় পাগল অই যায়। যেটা সম্ভব নায় ফরমান আলী ভাই, ওটা মাতিও না। কিন্তু রূপা, আমি তো তুমারে বালা পাই। বালা যেছায় যেছারে পাইতো পারে। দেখ, এ তো বালা পায়, আর বালা পাওয়ার কুনু বয়স লাগে না। তাহলে তার লেখাপড়া না থাকায় আইজ এ তার বালা পাওয়ার দামটা পার না। আশা করি আমার কথা সবাই বুঝছো। আর যেরা গ্রামো অশিক্ষিত আছে, তারারে স্কুলো পাঠানির ব্যবস্থা করো। রাইট কথা কইছে। রাইট একটা কথা, খুব সুন্দর একটা কথা। কারণ আগর মানুষ আছলা মূর্খ, আর এখনকার মানুষ কিছুটা শিক্ষিত। যেরা শিক্ষিত না, এরারে নিয়ম অইলো স্কুলো পাঠানি। আর আমার পিছেও তুমরা লাগিও না। আর মানিক ভাইয়ে জানলে তো বুঝরায়ও কিতা অইবো। আমার পিছে লাগা বন্ধ করো। আমি বাঁচিয়া থাকতে তুই অইন্যগুর অইতে দিতাম নায়। হুন বিকট, তুই যেতা ফালাফালি দেখারে আর মাটিত থাবা মাররে, ইতা মারিস না, কারণ ইনো বিষয় আশয় আছে। আর মানিকরে তো বেদিশা তুই চিনরেউ। আমি গোপন সূত্রে খবর পাইছি, মানিকর লগে রূপার একটা বিয়ার মাত চলের। আর ইনো যুদি তুই মাতামাতি করস, তে তো বুঝরে আরো বেড়া লাগবো। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও বাজি, বাজি, আরে আইজকু কইলাম নাও। আমার চশমা দাও। ও নে তোর চশমা। আমার চশমা দাও। ও নে তোর চশমা। ও নে। ইগু তো একবারে কানা অই গেছে রে। এই কানার কানা। হ্যাঁ। তোর লাগি আমি আটু পানিত থাকি কোমর পানিত নামছি। অখানো কি তোর মাথাত যায় না? হ্যাঁ? এই, তে এর লাগি আমারে চাচিয়ে বুঝাইছইন, আমি বুঝি লাইছি। চাচিয়ে বুঝাইছে? ও, আমার চাচিয়ে বুঝাইছইন, আমি বুঝি লাইছি, তুমি বেটিরে রাখো জিকাও। চাচিয়ে বুঝাইছইন, আমি বুঝি লাইছি, ইগু আমার হুরু বইন, ইগু আমার হুরু বইন। ইতা আমি মানি না, ই বিয়া অইতো নায়। অইতো নায়? আর তুমি যে আশা করতায়, ই আশা তুমার জীবনে পূরণ অইতো নায়। ইতা কিতা কইলে রে? হ্যাঁ, জিয়া কইছো। ও গিরতাইন। ও গিরতাইন, ও। ও বাজি। ও। ও বাজি। আমি তুমার বড় ভাইর বউ, আমিও তুমার কানো ধরতাম পারি। তো ধরো, জুরে ধরো, জুরে ধরো, জুরে ধরো। দেখছো নি? ছাড়ো, ছাড়ো। আমার ছাড়ি দেও, এরা ছাড়ি দেও। হ্যাঁ? ছাড়ি দেও। ছাড়ি দাও। ছাড়ি দেও। ছাড়িও না, ছাড়িও না, ছাড়িও না, এরে ছাড়িও না। বুঝাইলাম, হে ঠিক অই বুঝছে। আর তুমি বুঝো না কিতার লাগি? ও, লাত তো বুড়ারে, লাত তো বুড়ারে, লাত তো। আমার মনর দুঃখখান তুমিও বুঝলায় না গো। আমার অত বুঝার দরকার নাই। তুমি বুড়া বেটা, তুমি বুঝো না কেনে, কও চাইন? হ্যাঁ? আমি কেনে বুঝতাম না? বুঝছো নি? বুঝছো নি তুমি? বুঝি লাইছে। তুমি আর একটু বুঝিয়া দেখো না নে। আর বুঝাবুঝির দরকার নাই। আমার ফুয়া ফুড়ি দুইওগুরে আমি বুঝাইছি। তে অখন আমি কিতা করতাম? তুমি কিতা করতায় তুমি আর না জানো। আমরা কিতা কইতাম? ও, আমার তো কেউ নাই রে। ও ফুয়ায়ও আমার কথা মাতে না। মনে মনে তুমারে নিয়া আমি কত স্বপ্ন, কত আশা দেখছিলাম। থু, থু। কিতা কইলে? কিতা কইলে? জিভটা চুন লাগি গেছে। থু, থু, তুমিও থু দেরায় নি। তে দাও, তে অউ সোনাউল্লা গেলা বারইয়া। আর সোনাউল্লার মুখ তুমরা কেউ দেখতায় নায়। আমি অউ গেলাম, আমার মুখ আর তুমরারে দেখাইতাম নায়, অউ গেলাম।